아이고 저 새끼 있다. 뭐야 몇 마리야? 새끼. 아이고 세상에 5마리야. 지들 왜 여기 있어? 아이고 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 세상에. 야 지들 뭐야 여기 있어. 야 봐봐 봐봐. 아이고 귀여워. 엄청 쪼만해요. 눈도 안 떴어. 아 어떡해 여기다 새끼를 갖다 놨구나. 와 여기다 새끼 쳤어. 너 일로 와봐. 와 너도 눈 안 떴어요. 새끼야 새끼 고양이. 아 귀여워 미치겠다. 와 죽겠다. 얼른 들어가다. 너 엄마 배고프구나. 배고파. 너 암놈이냐? 탯줄이 그대로 있어요. 야 태어난 지 얼마 안 됐구나 너희들. 와 탯줄 봐. 그대로다. 형제들한테 가자. 그래 알았어. 형제들한테 가자. 아 탯줄이 그대로 있어요 애들이. 야 태어난 지 얼마 안 됐구나. 너도 보자. 얘는 탯줄이 좀 떨어졌어요. 또 왔네 또 왔네. 그래. 추워. 얼른 깨어나. 야 너희들 깨어나. 너희들 깨어나. 다쳐. 거기 가지마 위험해. 거기 껴안고 있어. 내가 이불 담요 갖다 줄게. 기다려봐. 이렇게 솔잎을 깔아주면 쟤네들도 낯설지 않고 잘 적응할 것 같습니다. 똑같이 한번 솔잎으로 푹신하게 해주자. 됐다. 이러면은 집 완성. 성공. 얘들아 내가 집 만들어 왔어. 우리 이사 가자. 한 사람씩 일로 오세요. 1번. 자 1번 들어가. 여기 있어. 그래 거기 있어. 기다려. 2번째. 그 다음 너. 자 너는 암놈이냐 순놈이냐? 암놈이냐 순놈이냐 모르겠다. 너 암놈 같다. 야 고추 안 보여. 같이 들어가. 그렇지. 그 다음 3번째. 너 눈 뜬 거 같다? 눈 떴니? 안 떴구나. 너요 이제 이사 가는 거야. 너희 집 내가 좋은 걸로 만들었어. 얘들아 우리 좋은 집으로 이사 가자. 짠. 안전하게 여기로 들어가. 그래 거기 있어. 자 이제 4번째. 깜댕이 너 일로와. 넌 제일 특별한 아이 같아. 깜댕이야 깜댕이. 참 특이하게 생겼어. 얘만 깜댕이에요. 왕따 안 당할까 몰라. 추워. 얼른 들어가. 4번째. 자 이제 막둥이 5번째. 이리와. 5번째까지 구출 성공. 들어가자. 일로 들어가. 5번째 다 들어갔습니다. 와 좋아 아늑해 얘들아? 야 새로운 집 어때? 괜찮지? 그래서 내가 이렇게 푹신하게 솔잎을 깔아줬단다. 이 주인님을 마음을 너희들이 뭐 알겠냐? 여기서 나랑 함께 잘 살아보자 얘들아. 알았지? 낭만 고양이처럼 도망다니지 말고 자주 놀러 올 테니까 너희들 싸우지 말고 잘 지내.